เวลาเป๋นมงคลอันประเสริฐ มาแล้วเน่อ ป้อออกแม่ออก ญาติกาวงศาตังหลาย เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม โบราณต้านว่าเป๋นเสียงตี้ประเสริฐ เป๋นเสียงตี้ฟังแล้วเหมาะเจาะ บ่นักบ่น้อยเกินไป เปื้อได้ประกาศสัจธรรมกำสั่งสอนในตางพระพุทธศาสนา เพราะพระองค์ได้แสวงหาด้วยความยากลำบาก ในตี้สุดพระองค์ก็เลยตัดสินใจ๋เปื้อเอาธรรมะไปเผยแผ่ แก่คนตี้ต้องก๋านฟังธรรมปฏิบัติธรรม หื้อมีความฮู้เพิ่มเติมยิ่งๆ ขึ้น หวังมรรคหวังผลคือพระนิพพานเป๋นตี้จั้งตี้เปิ้ง แต่แล้วเมื่อคนเฮาทุกวันนี้บ่เป๋นพระอริยะ แต่บางคนก็ตั้งอยู่ในกัลยาณธรรม บางคนก็ตั้งอยู่เป๋นปุถุชน เป๋นคนธรรมดา เมื่อกัลยาณธรรมอยู่ตี้ไหน ตี้หั้นก็มีความสุขบานหวานใจ๋ เปิ้งปะอาศัยกั๋นได้ง่าย บ่มีอะหยังเป๋นสิ่งตี้น่ากลัว น่าเดือดร้อน น่าฮ้อนใจ๋ ธรรมะนี้บ่เกยเป๋นพิษกับใผสักคน ถ้าคนนั้นนำไปใจ๊หื้อมันถูกตี้ถูกตาง ถ้าบ่ถูกตี้บ่ถูกตางก็เป๋นพิษเป๋นภัยกับคนอื่น แต่ด้านคนใดปฏิบัติต๋ามหลักธรรมะ ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น นอนหลับก็มีความสุข ตื่นขึ้นมาก็มีความสุข บ่มีผลเสียหาย ป้อออกแม่ออกตังหลาย เปิดวิทยุฮับฟัง มันเป๋นก๋านเป๋นเวลาตี้เหมาะสม ทำก๋านทำงานไปตวย ซักผ้าไปตวย ล้างถ้วยล้างจานไปตวย แล้วเดินต้าเดินตาง ขับรถไปตวย ฟังไปตวย ธรรมะจะติดต๋ามปี้น้องตังหลายไปกู้ตี้กู้ตี้ ตี้ใดถ้ามีคนเปิดวิทยุ และหลายสถานีตี้เปิ้นได้ถ่ายทอดออกไป ธรรมะบ่เป๋นพิษบ่เป๋นภัยกับใผ เป๋นยารักษาโรคตางใจ๋ โรคของคนนี้มีนักกำเดียว ตางจิตตางใจ๋ มิ่งขึ้นมาหน้อยนึ่งก็เป๋นโรคละ ยิ้มแย้มแจ่มใสเกินไปก็เป๋นโรค เสียใจ๋ เสียอกเสียใจ๋ก็เป๋นโรค โรคอย่างอื่นมีหมอมีพยาบาลฮักษาได้ แต่โรคตางจิตตางใจ๋นี้ ถ้าใผคนใดเอาธรรมะมาใจ๊ ก็จะฮักษาโรคนั้นได้ เช่นโรคเย่อหยิ่งจ๋องหอง ว่าบ่เปิ้งใผ บ่อาศัยใผ หมู่นี้เป๋นต้น ถ้าเอาธรรมะมายาแล้ว จะหันได้ว่าโรคจ๋องหองจ๋องก้องนั้น มันเป๋นโรคตี้ร้ายแรง ตี๋ตั๋วออกจากหมู่จากคณะ จากสังคม จากป้อจากแม่ จากปี้จากน้อง ถ้ามานึกเถิงวันหลังตี้เฮาเป๋นคนขึ้นมาแล้ว เฮาจะหายจากโรคนั้นมาทันที คนส่วนมากจะนึกเอาก้าผลประโยชน์อย่างเดียว ผลตี้จะได้อย่างเดียว จึงบ่นึกเถิงความหลัง มีหลายคนแล้ว เกยมาเล่าหื้อตุ๊ลุงฟัง ว่าเกิดมาจาตินี้อาภัพ บ่เหมือนเปิ้น บ่เหมือนต้าน มีผัวก็ผัวบ่ดี มีเมียก็เมียบ่ดี มีลูกก็ลูกบ่ดี มีป้อมีแม่ก็บ่เหมือนเปิ้น เมาก้าตุ๊กข์ก้าโศกอยู่หั้น สิ่งตี้ก่ำลังตุ๊กข์ก่ำลังโศกนั้น ในตางพระพุทธศาสนา อันนั้นคือโรคชนิดนึ่ง ตี้เกาะกิ๋นหัวใจ๋ คือเฮาไปมุ่งอย่างเดียว เหมือนกับไปหาป๋า ทั้งๆ ตี้ป๋าอยู่เกิ่งข้องแล้ว มุ่งจะได้ ตั๋วใดตั๋วนึ่งสดไปก็เป๋นตุ๊กข์ แล้วบ่นึกเถิงป๋าตี้อยู่ในข้อง ปอเกิ่งเกิ่งข้องแล้ว มุ่งเอาก็ได้อย่างเดียว หมู่นี้เป๋นต้น เฮาใค่ได้หยัง เฮาก็ได้สมอกสมใจ๋กู้อย่างแล้ว จีวิตตี้ผ่านมา ถ้าได้ป้อได้แม่ตี้บ่ดี ป่านนี้เฮาบ่ได้อยู่เป๋นคนแล้ว จะเก็บกิ๋นไปเลย ของดีกิ๋นหุ บ่ดีกิ๋นหุ เข้าในปากในต๊องอาจจะเป๋นพิษเป๋นภัย ใผเป๋นคนดูแลเฮา บ่หื้อเฮาได้เก็บสิ่งตี้มันเป๋นพิษเป๋นภัยได้กิ๋น ก็นั่นก็คือผลสำเร็จเฮาแล้ว คือป้อคือแม่ คอยผ่อคอยดูแลของเฮาตลอด บ่ตกคันไดต๋าย บ่ตกน้ำบ่อต๋าย หน้าต่างบ่ก้นเข้าใส่ ตู้บ่ก้นเข้าใส่ ก็ป้อแม่ตังนั้นดูแล เฮาลองผ่อละอ่อน มันตึงอยู่บ่ดายบ่เป๋น กำเดียวล่นไปหั้น กำเดียวล่นไปนี่ ลุกลิกลุกลิก มันก่ำลังพัฒนาร่างก๋ายมัน แต่เฮาบ่ฮู้ เฮาว่ามันซน เฮาเกิดความตุ๊กข์ขึ้นมา เฮาก็เช่นเดียวกั๋นอย่างนั้นเหมือนกั๋น เฮาไปว่าละอ่อนฮ้ายละอ่อนซนก็บ่ได้ เวลานั้นมันเป๋นเวลาของใผของมัน ผ้าผืนใดตี้เฮาซื้อคนเดียวได้ นุ่งคนเดียวได้ เมื่อน้อยๆ เป๋นผลสำเร็จของเฮาตังนั้น ป้อแม่ซื้อมาหื้อนุ่ง นุ่งคนเดียวยังบ่จ้าง นุ่งหื้อเฮาแถม อาบน้ำ ตาแป้ง ถูสบู่ ทำคนเดียวบ่เป๋นตังนั้น เปิ้นทำหื้อ เป๋นผลสำเร็จขึ้นมา เฮียนหนังสือ บ่มีสตางค์ ป้อแม่จ้วยกู้อย่าง สตางค์ก้าเทอมก้าหน่วยกิต ผลสำเร็จเกิดขึ้นมาเมื่อน้อยๆ ใค่ได้รถขี่ ขึ้นขี่ล่อง เปิ้นก็พยายามเก็บหอมรอมริบซื้อหื้อเฮา อันนี้เป๋นผลสำเร็จทุกอย่าง เฮาบ่ได้คำนึง บ่ได้กึ๊ด เฮาจึงเป๋นเหตุหื้อเฮาเกิดความตุ๊กข์ขึ้นมาตลอดเวลา เพราะฉะนั้น ธรรมะเต้าอั้นตี้จะแก้ความตุ๊กข์เฮาได้ ถ้าบ่มีธรรมะแล้วมันจะตุ๊กข์ต่อๆ ไปแถม ใผบ่ฟังกำใผ บ่ไว้เนื้อเจื้อใจ๋กั๋น สารพัดด้วยประก๋านทั้งปวง บ่มีงานทำก็มีงานทำ ทำงานบ่ได้หยุดได้หย่อนก็เปื้อนตุ๊กข์ เฮาผ่านความตุ๊กข์มากู้อย่างกู้อย่างกู้ประก๋าน เลยมาน้อยเนื้อต่ำใจ๋ว่าเฮาเป๋นคนอาภัพบ่เหมือนเปิ้น ความจริงนั้นก็เหมือนกั๋นกู้อย่าง เฮาไปเพ่งเล็งความดีของคนอื่น ความสุขของคนอื่นนักล้ำไป เฮาก็มีแล้ว เปิ้นมีมาใค่ได้อย่างเปิ้นแถมละ อันเนี้ยมันเกิดความตุ๊กข์มา เขาเรียกว่าตุ๊กข์ร้อยแปด ถ้าเอาธรรมะไปแก้เหียแล้ว มันบ่มีความตุ๊กข์สักอย่าง ตี้มันตุ๊กข์ก็ป่อยมันตุ๊กข์ไป เพราะต๋ามวิสัยของมัน เพราะฉะนั้นจึงใค่ขอเจิญจวนมวลท่านผู้ฟังตังหลายทุกท่าน จ้วยกั๋นหาธรรมะไว้นักๆ ไว้ในจิตในใจ๋ ไปใค่ขี้เมื่อใดโล่นหาขอนเมื่ออั้น มันบ่ตันแล้ว เจ็บเป๋นเย็นอุ่นก็ร่างก๋ายก็เช่นเดียวกั๋น ป่อยมันเป๋นนักๆ เจ้นจะโล่นไปหาหมอ มันล้ำไปเหียแล้ว หมอเอาบ่ตันแล้ว บางทีก็ไปต๋ายกำโฮงยา ไปบอกไปเดือดหื้อหมอ ด่าหมอ ว่าหมอยาบ่ตัน เพราะตั๋วเองบ่เกียมตั๋วไว้เหียก่อน เป๋นปอฮ้ายปอดีก็มันจะได้เบาบางแถมหน้อย เป๋นหยังอะ เป๋นหยังอะ ปอใก้จะป่วยขึ้นมา บ่ฮู้คิงขึ้นมา เจ้นจะหามไปหาหมอ หมอก็บ่ใจ้เตวบุตรเตวดาต๋นใด เป๋นคนธรรมดาอย่างเปิ้นอย่างเฮาเนี่ย มันเอาบ่ตันแล้วก็ไปบ่นไปเดือดหื้อเปิ้น หมู่นี้เป๋นต้น เพราะคนเฮาบ่ได้เอาธรรมะมาใส่ใจ๋ เพราะสาเหตุนั้นตุ๊ลุงจึงนำเอาเรื่องความตุ๊กข์ 10 อย่าง มาเสนอหื้อ มาบรรยายหื้อปี้น้องตังหลายได้ฟัง มันเป๋นจาอี้ เป๋นธรรมดาอยู่แล้ว ได้อธิบายเรื่องตุ๊กข์ไปแล้วอยู่สองข้อ นึ่ง สภาวะทุกข์ ทุกข์เพราะเกิด ตุ๊กข์ ตุ๊กข์เพราะแก่ ตุ๊กข์เพราะเป๋นพยาธิ ตุ๊กข์เพราะใก้จะต๋าย อันนี้มันเป๋นธรรมชาติธรรมดาเหียแล้ว ทุกคนจะต้องเป๋นตุ๊กข์อย่างนี้ เมื่อเกิดมาใหม่ๆ ก็เป๋นตุ๊กข์ ลุกลำบากบ่จ้างก๋าน ตุ๊กข์เนาะนานบ่จ้างยั้ง จะกิ๋นกิ๋นคนเดียวก็บ่ได้ ต้องเปิ้นป้อนหื้อหยังหื้อ นี่ก็เป๋นตุ๊กข์ เฮาบ่ฮู้สึกบ่ได้ สอง เวลาแก่ขึ้นมา ต๋ามืดต๋ามัว หูบ่ได้ยินที เคี้ยวเกี้ยวอะหยังก็บ่ฮู้ตั้ง เหมือนเมื่อหนุ่มเมื่อกำ เป๋นตุ๊กข์ ลุกก็อวย นั่งก็อวย สาม ตุ๊กข์เพราะเป๋นพยาธิมาเบียดเบียน อะหยังถ้ามันเกิดออกมางอกออกมาในร่างก๋ายเนี่ย มันเป๋นพยาธิหมด พยาธิตังเส้นผมก็มี ตังขนก็มี ตังเล็บก็มี ถ้ามันบ่มีก็บ่เป๋นตุ๊กข์ มันมีขึ้นมาก็ตุ๊กข์ละ เป๋นเขี้ยวก็ดี หนังห่อหุ้มร่างก๋ายก็ดี เป๋นโรคผิวหนัง ตุ๊กข์เพราะกล้ามเนื้อ ตุ๊กข์เพราะเอ็น เป๋นตะคริว ตุ๊กข์เพราะกระดูกพรุ ปวดหัวเข่า ปวดแข้ง ปวดขา ปวดบั้นเอว เป๋นทุกข์ทั้งนั้น หลีกเลี่ยงบ่ได้ ถ้าเฮาเอาธรรมะมาใจ๊เหีย มันก็หมดเรื่องไป ถ้าเฮาบ่เอาธรรมะมาใจ๊ก็บ่หมดเรื่อง สอง ปกิณกทุกข์ ตุ๊กข์เพราะความโศกเศร้า เสียอกเสียใจ๋ ปริเวทนาหากั๋น วะทุกขะ ปริเทวทุกขะ ลูกอยู่ไก๋ บ่ได้หันหน้าหันต๋า ผัวอยู่ไก๋เมีย เมียอยู่ไก๋ผัว เกิดปริเวททุกข์ เกิดหากั๋นจานี้ มันต้องมีประจ๋ำตั๋วของใผของมัน เรื่องปกิณกทุกข์ ตุ๊ลุงได้นำเสนอไปแล้ว วันนี้จะเอากำว่า นิพพัทธทุกข์ เป๋นข้อตี้สามมาเสนอ นิพพัทธทุกข์นี่แปลว่าทุกข์เนืองนิตย์ ทุกข์เป๋นเจ้าเฮือน เฮาบ่กึ๊ดบ่ดาย เวลาหนาว บ่มีผ้าห่ม ก็เป๋นตุ๊กข์ เวลาฮ้อน เยียะเวียกเยียะก๋าน แดดส่อง บ่มีลมปั๊ด ก็เป๋นตุ๊กข์ เวลาหิว อยากกิ๋นน้ำ อยากกิ๋นข้าว ก็เป๋นตุ๊กข์ เซาะกิ๋นจ๋นได้ เมื่อค่ำเมื่อคืนก็เซาะกิ๋นจ๋นได้ เวลาหิว เวลาใค่อยาก เวลาใค่เยี่ยว เวลาใค่ขี้ อันนี้เป๋นตุ๊กข์ทั้งนั้น ซึ่งเฮามองบ่หัน มันเป๋นตุ๊กข์เนืองนิตย์ ตุ๊กข์เป๋นเจ้าเฮือน ตุ๊กข์เป๋นประจ๋ำเลย เป๋นตุ๊กข์ทั้งนั้น เฮาเอาอะหยังมาแก้เรื่องตุ๊กข์เหล่านี้ เอาหยังมาแก้มันก็ตึงบ่หาย ยาลมยาหยังมาแก้ก็ตึงบ่หาย ตี้มันจะแก้หายได้ก็คือเอาธรรมะกำสั่งสอนในตางพระพุทธศาสนามาแก้ มันตึงเป๋นประจ๋ำอยู่จาอี้ มันเป๋นตุ๊กข์ประจ๋ำแล้ว ตุ๊กข์เป๋นเจ้าเฮือนอยู่แล้ว ลองสังเกตผ่อ เวลาหนาว บ่มีผ้าปกผ้าปัน หนาวแต๊หนาวว่า เย็นสั่นก๊อบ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  บ่ม่วน หายใจ๋ฝืด หายใจ๋อิด หนาวแต๊หนาวว่า หน้าหนาวขึ้นมาเนี่ยก็เป๋นตุ๊กข์ละ แล้วเฮามันขี้ลืม ถ้าได้ผ้ามาปกมาปันมันก็หายหนาว เฮาก็ขี้ลืมว่า ตี้มันหายหนาวเพราะอะหยัง เพราะเฮามีผ้ามาปกมาปันมัน มันจึงหายหนาว กันบ่อย่างอั้นก็ไปหิงไฟแก้หนาว มันเป๋นตุ๊กข์ทั้งนั้น ซึ่งบ่มีใผจะหลีกเลี่ยงสิ่งเหล่านี้ไปได้ เวลาฮ้อนนอนบ่หลับ พัดลมก็บ่มี แอร์ก็บ่มี มันฮ้อน นอนก็บ่ได้ เป๋นตุ๊กข์แล้วนั่น เฮาบ่ฮู้สึกตั๋วมันบ่ดาย ตุ๊กข์กำเดียว ถ้าได้หนาวได้อุ่นเนี่ย ฮ้อนได้เย็นเนี่ย ก็หายตุ๊กข์ละ เวลาหิวข้าวหิวน้ำนี่ โอ้ จะต๋ายบ่าดิบบ่าเดี่ยวนะ เป๋นตุ๊กข์ทั้งนั้น ประจ๋ำเนื้อประจ๋ำตั๋ว ประจ๋ำหอประจ๋ำเฮือนอยู่ ใค่ขี้ใค่เยี่ยวนี่ก็เหมือนกั๋น ใผบ่ฮู้กับใผบ่ดาย ตุ๊กข์เกิบขบตี๋น ตุ๊กข์จิ๊นขำเขี้ยว ตุ๊กข์ใค่เยี่ยวในรถ ตุ๊กข์ใค่ตดก๋างหมู่ ใผบ่ฮู้กับใผ หน้าซื่อ เปิ้นใค่หัวกั๋น ตึงบ่ใค่หัวตวยเปิ้น บ่ยิ้มบ่แย้มตวยเปิ้นแถมแล้ว มันเน่นขึ้นมาจัดๆ ในสมัยนี้ยังแควนก็สามารถแก้ตุ๊กข์ได้ ใค่ขี้ใค่เยี่ยวนี่ มีบ้านของใผก็มีห้องน้ำห้องส้วม ยิ่งคนรวยๆ หน้อยก็แป๋งไว้ในห้องฮิมห้องนอนนั่นแล้ว ปวดต๊องมาก็ลุยล่ายลงเตียงก็เข้าห้องน้ำ คนปอฮ้ายปอดีหน้อยก็เอาไว้กะล่างก๋างข่วง อย่างในสมัยก่อน สงคราม ก็สงครามโลกครั้งตี้สอง บ้านนอกบ้านนาเฮานี่บ่มีลูกส้วม ปู๊นน่ะ ไปก๋างต้งก๋างนาปู๊น น้ำเหมืองห้างปู๊น เอาไปรวมกั๋นหั้น ของใผของใผบ่ฮู้ บ่มีห้องน้ำ บ่มีห้องส้วมหยังสักอย่าง ไปรวมกั๋นปู๊นน่ะ อันเตื้อลุต๊องนี่กิ๋นส้มกิ๋นแซบนี่ โต้ ล่นก็บ่ได้ เตียวแฮงก็บ่ได้ ถ้ามันเน่นขึ้นมาเนี่ยขาไปกั๋นเนาะ หน้าเปิดเหย้าเหย้า ไปเข้าไปเข้า ยุ้มเข้ายุ้มเข้า มันดังโอด เออ โล่งใจ๋ขึ้นมา เตียวไปได้สักก้าวสองก้าว เอาแถมเมาะ โอ้ ตุ๊กข์แต๊ๆ น่ะ ใค่ขี้ใค่เยี่ยว ใค่เยี่ยวก็อย่างเดียวกั๋น เมื่อค่ำเมื่อคืน ฮะ มันกั๋นตึงแก้งแต๊ เป๋นขะโยมอยู่วัดนี่ ฮ้องลุกส่งกั๋น บ่ใค่ส่งกั๋น ถูกได้เอาฝ้ายลูกมามัดหัวแม่ตี๋น สมัยโบราณ ฝ้ายจุงผีนี่นะ ฝ้ายจุงผีเข้าป่าจ๊านี่ ได้มาแล้วเอามามัดหัวแม่ตี๋นลูก ว่าตวย ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกเยี่ยว ขี้เมื่อค่ำถูกปืน ขี้เมื่อคืนถูกหอก ตะวันออกก้อยขี้ก้อยเยี่ยวเน่อ กั้นหายใจ๋ เอาฝ้ายจุงผีมัดหัวแม่มือไว้ ในสมัยโบราณ มันตุ๊กข์แต๊ ตุ๊กข์บ่เละบ่เล่น บ่ใจ้ตุ๊กข์ปอฮ้ายปอดี มีลายนึ่ง กุฏิแต่ก่อนนี่มันเป๋นคันไดไม้ เปื้อนมันฮ้องลุก บ่ลุกง่ายๆ เปื้อนมันก็เอาแล้ว มันเน่นแก่ลงไปก็หะตังหัวคันไดลง หัวคันไดลงไปลุ่มปู๊นน่ะ ไอ้นั้นก็งมซุมซามๆ ไปส่งเปื้อนมันย่ำหัวคันได มันผะเลิด มันเล่นตังซี่คันไดซี่แรกว่า ลงลิฟต์ ตุ๊กข์ตึงสองคน คนขี้ก็ตุ๊กข์ คนส่งก็ตุ๊กข์ มันย่ำมันมืด ซี่คันไดก็เป๋นขี้ปะตกปะเสี้ยง เขาเล่าหื้อฟังเป๋นตี้ใค่หัว มันม่วนอกม่วนใจ๋เมื่อใด ตุ๊กข์ลูกนั้น ใค่เยี่ยวก็อย่างเดียวกั๋นน่ะ โอ้ มันอดแก่บ่ได้ละ แฮงมันเอาไปหมดอะ หน้าซื่อไปหมดอะ บ่าเดี่ยวนี้ยังสบายหน่อย เฮาไปไก๋ๆ นี่ มันจะมีปั๊มน้ำมัน เปิ้นตึงแป๋งไว้ จอดแล้วก็เข้าห้องน้ำห้องส้วมสบาย แต่ก่อนนี่ตุ๊กข์แต๊ตุ๊กข์ว่า มีโค มีแพะ มีป่า เฮาจะลงก็ในประเทศอินเดียตี้ตุ๊ลุงไปหันนะ อันนั้นตึงบ่ฟังน่ะเน่อ เล่นต๋ามรางรถไฟหั้นละ หน้าซื่อ ห้อยไปลุ่มปุ่มปุก มันตึงบ่อายบ่เหยื่องใผ มันตุ๊กข์เพราะหมู่เนี้ย ตุ๊กข์นักตุ๊กข์หนา หน้าละอาแหนงหน่าย มันตึงบ่มีเวลาสบายกั๋นแต๊ เกิดมามีตุ๊กข์ เพราะฉะนั้น ต้านผู้ฟังตังหลาย มีคนผู้ฮู้ตังหลายเขียนไว้ เรื่องความตุ๊กข์เหล่านี้ มันเป๋นประจ๋ำ ตุ๊กข์เป๋นหอเป๋นเฮือน แล้วเฮาบ่กึ๊ดบ่ดาย ถ้าเฮากึ๊ดขึ้นมานี่ อย่างตี้เปิ้นฮู้เปิ้นฉลาดเปิ้นเขียนไว้ว่า ละอ่อนสดออกต๊องแม่มาแล้วมันตึงบ่ใค่หัว ไห้เหียก่อนแล้ว ไห้เปื้อจะมาฮับตุ๊กข์หมู่นี้ อ่องแว้ อ่องแว้เหียก่อนละ บ่มีหยังขบ บ่มีหยังตอด บ่มีหยังจี้ บ่มีสักอย่าง มันไห้ไว้เหียก่อนละ ไห้หยัง แทนตี้จะหันโลกแล้วยิ้มแย้มแจ่มใส มันไห้เปื้อตุ๊กข์เหล่าเนี้ย เพราะว่าจะแก่ จะเฒ่า จะเป๋นพยาธิ จะต๋ายในโอกาสหน้า เฮาตี้จะต๋าย เฮาบ่ฮู้หยัง คนอื่นก็ไห้หากั๋น ตุ๊กข์เพราะโศก เพราะเศร้า ตุ๊กข์เพราะพลาดหวัง เก็บมากึ๊ดมันไห้ไว้เหียก่อน ตุ๊กข์เพราะประจ๋ำเฮือน นั้นก็คือตุ๊กข์เพราะฮ้อน น้ำไปหนาวล้ำไป เวลาหิวล้ำไป เวลากระหายล้ำไป เวลาปวดขี้ปวดเยี่ยวนี่ ต้องไห้ไว้เหียก่อนน่ะ มันจะมาประสบตุ๊กข์เหล่านี้ แล้วบ่มีใผรอดไปได้สักคนเลย บ่ว่าคนคนนั้นจะเป๋นใผ อยู่ในป๋ายไฮ่ป๋ายนาก็ดี อยู่ในฮั้วในเวียงก็ดี เป๋นตุ๊เจ้า เป๋นป้อนาย เป๋นป้อจาย เป๋นแม่ญิง เหมือนกั๋นหมด ทุกสิ่งเหล่านี้ เวลาหิวนี่ก็บ่ใจ้น้อยๆ นะ ใค่อยากกิ๋นข้าวนี่ ใค่อยากกิ๋นน้ำนี่ บ่ฮู้จักป้อ บ่ฮู้จักแม่ละ อย่างตี้เพลงมันออก ก่องข้าวน้อยฆ่าแม่ ตี้ตางภาคอีสาน บุบแม่จ๋นต๋าย เผื่อฮู้คิงมาไปแป๋งธาตุไว้ตี้ก๋างนา ทดแทนบุญคุณของแม่ ใค่อยากกิ๋นข้าวแม่ก็บ่มาง่ายๆ บ่มาส่งหื้อ ก่ำลังไถนาอยู่ พอมาส่งเปิดก่องข้าวมีน้อยเดียว หิวก็เป๋นตุ๊กข์หั้นละ ซ้ำโคตรขึ้นแถม เอาแอก เอาไถบุบหัวแม่จ๋นปอต๋าย เผื่อมากิ๋นข้าวกิ๋นเต้าใดก็บ่เสี้ยง มาฮู้คุณของแม่ เลยกิ๋นแหน่งได้เยียะ เวลานั้นมันเกิดความตุ๊กข์ขึ้นมา บ่ว่าคน บ่ว่าสิงสารสัตว์ อย่างหมูเนี่ย เถิงเวลามันจะกิ๋นมา มันตึงฮ้อง เฮาจะไปด่ามันก็บ่ได้ มันหิวแล้ว มันใค่อยากแล้ว อย่างแมวนี่ก็ดีเนี่ย มันตึงบ่มีหยังอะ มันมีอยู่สามกอน่ะ กิ๋น กลัว แล้วก็กาม เหมือนกั๋นอย่างคนเฮาเนี่ย ใค่อยากเนี่ย ป๋ากา จิ๊นกา ละไว้ตี้ไหนกิ๋น บ่ฮู้ว่าจะเป๋นของใผ มันหิวมาแล้ว บางคนบ่ฮู้เรื่องก็ไปบุบไปตี๋เปิ้น เปิ้นตึงบอกแล้วว่าของกิ๋นแมว อย่าไปเอาไว้ใก้ฝา ของกิ๋นหมา อย่าไปเอาไว้ต่ำ เฮาก็เอาไว้ต่ำอยู่ ไว้ใก้ฝาอยู่ ก็มันก็กิ๋นของมันน่ะ มันบ่ฮู้ว่าเป๋นของใผ เป๋นของใผ บ่เหมือนคนเฮา ของกิ๋นแมวบ่ดีไว้ใก้ฝา มันขึ้นไปได้ ขึ้นกิ๋นได้ ของกิ๋นหมาบ่ดีไว้ต่ำ เป๋นตุ๊กข์ตังนั้น ป้อออกแม่ออก ลองกึ๊ดผ่อเต๊อะ ใผจะดีแล้ว ใผตึงบ่ได้อะ ใค่ขี้ใค่เยี่ยวก็เป๋นตุ๊กข์อย่างเดียวตึงเฮาเนี่ย หื้อเอาธรรมะมาใส่จิตใส่ใจ๋ แล้วเฮาจะได้หายจากตุ๊กข์นั้นว่า เออ มันเป๋นของธรรมดา สภาวะทุกข์ เพราะเกิดแก่เจ็บต๋าย ปกิณทุกข์ เพราะความโศก ความเศร้า ความเสียใจ๋ ความวิเวทนาหากั๋น นิพพัทธทุกข์ ทุกข์เนืองนิตย์ เป๋นประจ๋ำของคนของสัตว์ ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ เปื้อเฮาจะหื้อได้ป๊นจากตุ๊กข์เหล่านั้น กั๋นถ้าไว้หื้อมีสติอยู่เสมอ หื้อมีสติอยู่เสมอ นั่นก็คือเวลาหนาว ก็หาเครื่องกั๋นหนาวไว้เหีย เวลาฮ้อนก็หาเครื่องกั๋นความฮ้อนไว้เหีย พัดลมกา มีสตางค์น้อยก็ติดแอร์กา เพราะใค่ขี้ใค่เยี่ยวก็แป๋งห้องน้ำห้องส้วมไว้ใก้ๆ อย่าไปประมาทลาสา ปิดหื้อมันมิดชิด มันก็บ่เกิดความตุ๊กข์ขึ้นมาเต้าใด แต่แล้วมันก็บ่ใจ้ว่าบ่ป๊น มันตึงป๊น บ่ป๊น คันเตื้อเฮาไปกวางไปไก๋นี่ มันบ่ใจ้ใก้ตี๋นใก้มือเฮา ตุ๊กข์เพราะเกิบขอบตี๋น ตุ๊กข์เพราะจิ๊นขำเขี้ยว ตุ๊กข์เพราะใค่เยี่ยวในรถ ตุ๊กข์เพราะใค่ตดก๋างหมู่ มันเป๋นประจ๋ำแล้ว เรียกว่านิพพัทธทุกข์ ทุกข์ต่อเนื่องกั๋นเลย เนืองนิตย์ วันนี้ได้เอากำว่าทุกข์ข้อตี้สาม ในจ๋ำนวนตุ๊กข์ตึงหมดกั๋นมี 10 ข้อ มาเสนอหื้อป้อแม่ปี้น้องตังหลายฟัง เปื้อเฮาจะได้พินิจพิจารณากั๋นเหียก่อน เวลานี้มันก็ได้อธิบายเรื่องตุ๊กข์มาก็ปอสมควร ปนมมือเน่อ จะปั๋นปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง